డియర్ ఫ్రెండ్స్, నేను మీ నిర్మల మాట్లాడుతున్నాను. నేను ఇప్పుడు మీకు ఈత చెట్టు గురించి చెప్పబోతున్నాను. ఈత చెట్టు ఎప్పుడైనా మీరు చూసే ఉంటారు. వీటిని ఈత ఆకులు అంటారు. ఈ ఆకుల నుంచి మనం చేపలు తయారు చేసుకోవచ్చు. ఈ ఈనెల నుంచి బుట్టలు అల్లుకోవచ్చు. ఇవిగో ఈత పువ్వు నుంచి పిందెలు వచ్చాయి, చిన్న చిన్న పిందెలు. ఈ పిందెలు ఫ్రూట్స్ అవుతాయి. ఆ పిందెలు ఫ్రూట్స్ అయిన తర్వాత మనం వాటిని తింటాం. చాలా బాగుంటాయి, టేస్టీగా ఉంటాయి. ఈ ఈత చెట్టు పెద్దదైన తర్వాత ఈత చెట్టు నుంచి, పెద్ద ఈతకాయలు ఉన్న చెట్టు నుంచి ఈతకళ్ళు తీస్తారు. ఈతకళ్ళు దోశల్లో వేసుకుంటే అదిరిపోతాయి. ఫ్రెష్గా